上到40無。 40？ 無到40無。 添仔。 哎，阿珍。哎，許哥。 無40囉。 係啊。 頭家，請問今晡日有貨愛查係無？ 奇怪呢，這下个米摎頭擺有麼無共樣？做麼頭擺價數較好？ 係啊，兩三年前摎這下價數啊，都好兩三倍哦。 係咩？ 𠊎有聽過一種安到麼个景氣个東西哦，親像摎風水該隻氣有相關呢。毋過吼，這隻氣親像會影響到全世界呢。 管佢麼个燒氣、發冷氣啦，𠊎吼，像係摎人撞著个啦，做到會死，共樣該種價數。 係啊，毋過麼氣啊，𠊎毋知啦。𠊎就知啊，哪時个米價比本島啊多一倍哦。 係哦。 係啦。 就因為吼，政府愛大家吼種甘蔗啊。阿仙，你个35克。 35？笑屁啊！做得較高兜無？ 無啦，無啦，無啦。今晡日个穀吼，拖拉庫搬走咧啦。 哦，恁仔啊。這頭家，該下擺有愛送去拖拉庫行毋到个位所，請頭家乜做得想著𠊎，拜託， 拜託。𠊎自家乜有一點聲，就算毋用拖拉庫，也用毋著你个牛車，恁仔你知無？好啦，走咧，走咧啦，吼。 好，拜託啦，拜託啦，拜託啦。 自從保甲道啊，打馬交啊，就罕得看著有牛車上下咧。 係啊，就像該屙尿揩个水車，這下吼有精米機咧，麼人還會用水車啊？ 講正經个啦，添仔，愛換頭路無？講來講去哦，種田較艱苦，乜較贏駛牛車啊。 毋怕啦，𠊎過去問問看啊。 好啦，你想看啊，哦。 好，好啦，恁仔細啦，恁仔細。 冤枉，無樣啊。頭家。頭家。 有啊，來，阿姊也一個。 啊，歹勢啊，歹勢。頭家娘。頭家，呀。啊，恁仔細啊，恁仔細。仰仔啊？歹勢啦，莫譴啦，分人恁仔走。 添仔？ 欸，阿仙呢？ 天光日啊，𠊎愛送該竹籠仔去竹東街項。啊，天光之前𠊎愛到，2點來做恁仔，赴得掣無？哦，做得啊，當然做得，做得。 本來哦，𠊎乜想講愛尋个麼个指導社、指導社，啊就租毋著，堵好就看著你。 哦。 吼，啊這生理就分若老鄰舍做，吼。 真係承蒙啦，真个盡承蒙，承蒙啦。 哎，毋使恁樣啦，吼，2點哦。 哦，好，好。 記得哦，吼。 好。好。啊，恁仔細啦。無啦，𠊎毋係挑事个啦。好，好啦，𠊎知啦，歹勢啦。欸，阿生呢？來，來。 恁仔細啊。 欸，毋會。 做得無？ 做得，做得。這兜柱廊仔，就係你摎屋下人做个啊？ 哦，係啊，無像種田使得飽係，無做兜个手工，賺兜个外水，仰結煞？ 毋過𠊎看你田恁闊，仰會食毋飽呢？ 係啊，𠊎逐年哦，納分頭家个田稅啊，都堵毋著欸，啊，莫看𠊎種禾仔哦，無幾日曬得著白米飯，逐日曬番薯，曬到𠊎都煏黑了。 仰會恁仔呢？若頭家係寶財係？ 毋係佢係麼人啊？𫣆窮苦人逐日做到會死啊，吊驚咧！你看佢个幾衰人个寶財哈，厥倈大川，日本轉來逐日就溜溜漂漂，命啦！啊，𠊎摎你講，有錢哦，人似鬼，無錢，鬼似人啊！ 也實在係啦。𫣆窮苦人哦，做到死，乜賺無錢啊。𠊎在想哦，該兜神明目珠青明个，係無？無。 毋好凊彩講啊！神明看等呢，做毋得不敬哦。老人家有講，毋係毋報，係時間吂到啊。 表上天，心肝表啊，一朵心肝表上天。 阿強哦！ 強欸 ！𠊎想麼人恁會唱哦。 哎，這下這隻時間，除忒這兜駛牛車个，還會有麼人哦？哈。 哦，連妹緊來緊靚个哦。 哎，仰仔，你這兜愛趕去竹東係無？ 係啊。 係啊。 啊就共下來去啊。 哦，哦， 時間乜差毋多咧。 哦，好，好。來，來，來。 恁仔細啊。 來，細義兜仔。 沒事。 哦，做得無？ 哦。 哦，好。哦，來去囉！頭擺這隻時間，𠊎還在該睡目呢。這下駛牛車，實在當辛苦。 係啊，毋過頭擺哪係恁仔呢？毋係前四五日，就有人就分𫣆車東西。 係咩？麼儕哦，恁夜仔還愛車東西去市場哈？ 係啊。 唉，像恁仔，有一餐無一餐。𠊎看毋使久，𠊎乜會摎你兜共樣，換頭路咧？ 你乜換頭路个啊？ 你仰儕無聽人講？ 無啊。 佢上一駁仔正因為偷東西分人關呢。 有影無？無影啊？ 啊！摘茶愛摘兩三皮喲。三年喲，三年無摘就老了哩喲。三年無見阿妹面啊！一生哦，一生孤寂就算了。吊腳个。 仰啊？吊腳咧！哎，用藥！ 哦，好。欸，你戇到該做麼个？來𢯭手啊！ 無啦。恁仔分人捎到仰結煞啦？ 哦，這下這個時間，歸條博客大做會曉兜仔，你驚潲哦？ 係咩，消費恁多，過來啦！ 來啊！ 𢯭手啦！哦。煞煞！ 一、二、三！好，來啊！來！一、二、三！啊，欠一支！ 吊腳咧！ 呀，恁仔心肝頭有較爽快無？ 一像有呢。講實在个啦，滷兩船哦，泥滾滾，異難行个哦。 係啊，欸，𠊎乜有繳稅金呢。欸，路係大家个，仰會幾多儕做得行，𠊎兜牛車做毋得哦？ 就係咩？駛幾多儕个正係人係無？做麼个愛讓佢？啊？ 𠊎摎你講啦，該巡查全部有錢人畜个狗仔啦。 著。 正會尋𠊎兜窮苦人家个麻煩。 無啦，罵巡查大人毋好啦，毋好啦。 講麼个潲啊？麼个毋好？這下就恁夜呢，毋好講，𠊎毋好講。𫣆兜哦，罵佢係不魯狗就毋怕啦。 欸，著！日本巡查全部係狗仔啦，犬啦。 著，不魯狗。 哦，犬啊，來啊。 共下講啊。 狗。 大聲兜仔啦！ 大聲兜仔啊！ 狗。 大聲兜仔，用力！ 不魯狗。 著！狗仔啊！ 狗。 狗！ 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 狗仔啊，無錯。 切斷狗！ 切斷狗！ 係啦！ 你爽無？ 你像有呢。 來來來來來， 來，好，來來來， 切斷狗！ 切斷狗狗狗。 開始歹勢哦，啊。來啦，這有50，你算一下。 好。 歹勢𠊎淨拿个數恁多啦。恁樣罅吼？ 有啦有啦，恁仔就當罅啦。尋無三四日有麼好勢咧啦。 恁仔細哦。 恁仔細啦，恁仔細啦。 下擺正尋你𢯭手。 哦，好。好。𠊎先來去咧。 好，順行哦。 好，好，承蒙啦。添財，來去咧。添財，等𠊎一下，𠊎去拜一下觀音娘，啊。觀音娘，歹勢啦，𠊎知你兜母子無清明啦。𠊎今晡日做得賺錢，就係因為你兜有保庇啦。啊，恁仔細，恁仔細，恁仔細。 添德，欸。 阿強。 𠊎先來去啊。 哦，好，好。 𠊎看啊，𠊎兜試牛車个啊，這下正接得著山肚个生理啊。走一擺，乜愛兩三日，係有恁仔个生理你會接無？ 接啊，接啊，當然接。 好啦，恁仔下擺有恁仔个生理，𠊎正喊你共下來去啊。 哦，好，好。 好， 恁仔細啦，恁仔細。 毋會啦，好，𠊎先來走啊。 好，好，正來尞啊。 好，正來尞。 好，好。添財，你看啦，觀音娘有保庇啦。著無？著。笑咧，笑。添財，今晡日辛苦了吼。 樓下買路財。 你們，無啦，𠊎。 騙你个啦！ 無愛摎𠊎討錢啊！ 講笑个啦！ 哦，𠊎還恅著今晡日賺个就恁仔無咧。 來，看做麼个？𠊎正毋會欺負艱苦人。 哦，係啦，係啦。 順路。 哦，做得，做得。來。來，細義兜，欸。 哎呀，來去。 啊，好，來去囉。應該有聽人講，𠊎牛車賣忒了，也係在該做無本个生意。 有啦。𠊎還聽人講，分人捉去關个哦。 關出來啦！ 該你還敢做恁仔个事情？ 無愛枵比死係？坐上來啦，毋會悿哦。毋會悿哦，坐上來啦。 毋使个啦，驚分大人捎著啦。 摎你講，阿本仔講，這位係臺灣人質，毋會插你个啊。牛車做毋得坐人，麼个規矩？寸生錢。場外應付失策，哦哦吧吧，八嘎！ 無奈何啊。林妹，你有想過做其他正當个頭路落事無？ 正當？麼个係正當？ 像係種田啊。 種田啊？ 係啊。 𠊎摎你講，愛有錢就愛敢。毋過，𠊎就撿好額人个錢，認真佢兜个錢，乜係對𠊎這撿來。 毋過，撿有錢人个東西，毋會危險係？ 毋會啊！像該大地主寶財厥屋下，像𠊎屋下樣仔，𠊎就落兩擺仔。 有影無影？ 有影啊！在厥屋下凊彩拿兩三項，就做得食兩三當仔。摎你講，厥屋下還有一支祖傳个卡塔納，聽講盡利，㓾人像切泥。該支卡塔納幾萬呢！毋會想著該係古董，難落手。早就拿咧。 毋過，恁仔，毋驚過分大人查著？ 頭當時，定多就關半年，食毋使錢个飯，無麼个毋好啊。 恁仔講乜係啦。 乜係啊。 你毋想看啊？𠊎摎米店差幾多米，你該息錢哦，還毋罅發在頭家，還買米，你大數下得。佢兜這下哦，有一碗煮好儕哦，就會暢死。 𠊎食个細細塊就好啦。 你較大聲，就食較大塊个啦。𠊎還恅著今晡日賺个做得食一餐飽飽。 你恅著，你恅著。𠊎該央時乜恅著你有牛車，嫁分你哦，仰仔就毋會餓著。你來想到得講呢。欸，你頭下摎𠊎講你个事做麼个？你會學佢哦？ 當然毋係啦，𠊎又無像佢，無家無竇，仰會學佢。 你這个想麼个？毋係又想愛變鬼變怪？ 無啦。𠊎係想想，將就摎牛車賣忒去，改來種田好了。 屁卵啊！聽你這个發夢。愛做田就愛電耕，愛電耕就愛先繳押金。了解欸，哪有錢啊？ 無，𠊎在想寶財恁有錢，乜無差𠊎這一息押金。無定著係分人有收成个，正減錢嘛。 哪有恁樣个事情啊？ 就去問問看啊，又毋會少一滴肉。 𠊎逐日就食這一息。愛去厥屋下面頭前哦，該恁長个段呢，怕正經哦，會少一滴肉咧。 係係啊，聽人講吼，厥屋下吼，完咧，像米薑樣个。有人在無？ 毋好恁大聲啦。哦，你看，還肥哦。 係呢，還肥哦。請入來。 好，好。來。細義哦，慢慢行。 好，好，好。哦，有錢人个屋仔，就係無共樣啊。 關門啊。 哦，關。 好啊，𠊎知啊，𠊎知。 來，來。 看麼个啊？起來！ 哦。頭家。 做麼个啊？ 𠊎 𠊎兜想愛摎你贌田，毋過無押金，想愛摎你參詳一下，拜託一下，係毋係做得過半年？ 拜託一下。哼，係講大家就來尋𠊎拜託一下，該𠊎仰仔收田稅啊？ 無啦，𠊎兜絕對毋會講出去个啦。 吼，哦，𠊎驚驚仔，佢會講出去呢。 無啦，𠊎毋係這个意思啦。 好啊，好啊，無麼个好講个。麼人保證8年後就有錢呢？ 無啦，𠊎兜知寶財哥係這位个保證，知𠊎兜生活過毋得咧，定著， 講這做麼个？ 寶財哥定著會同情𠊎兜，幫助𠊎兜。 哦，佢恅著𠊎聽毋識，佢在該罵𠊎呢，罵𠊎無同情心。 無啦，無啦，毋係啦，毋係啦。 好个啦，哦，這種人有麼个好講个？離啦。 等等。 阿財，等。這婦人家有意思哦。哎呀，𠊎摎你講，麼个就愛錢，同情心乜係，著無？ 行啊，起點鐘。 哥， 等下。 無錢有無錢个辦法。 係啦，係啦，係。 像你啊。雖然較烏、較瘦、面較粗，毋過還看得啦。該阿金應該有其他个辦法。吼。 無啦， 你轉來啦！ 無。 你係無看著厥色相係無？𠊎分你欺負到恁呢，你就無相干係無？還求人呢，刁厥！你無下卵係無？無錢賺就算了咩，𠊎恁呢好聲好氣去求佢，嘴子張得。 仰會知恁呢？好，你洗澡。這下工廠乜無請臨時工个。 阿公呢？有𠊎會坐到這。 阿姆，你食？ 毋食，阿姆係大人，一餐無食，毋怕。仰仔？恁呢啦，打仔睡較毋會食到肚飢啦。食看啊。勢啦。毋過講你這下天光日，𠊎過去尋蔡頭家，查佢性命。蔡頭家。 你都喊到了。 拜託啦，頭家，也盡尾一擺，歹勢，歹勢。 最尾擺咧？ 係啦。 你上擺時講最尾擺咧，結果咧？啊？你自家講啊，你這年零啊，摎𠊎車个米啊，有超過10斤無？ 無啦，應該無恁多啦。 無超過10斤也有七八斤啊！𠊎摎你講，𠊎全部有寫下來，分你看。寫到了。啊，反正哦，今晡日啊，絕對無啦！𠊎乜做慈善个，你知無？走啦，走啦！ 無啦，頭家，真个盡尾一擺咧， 煞煞走， 拜託啦， 煞煞走啊！好咧啦，好咧啦。 好啦，歹勢啦，歹勢。 歹勢啦，𠊎屋下吼乜無米咧，實在拿毋出。啊，就賰這三條番薯，你先拿等，吼。 恁仔細啦，恁仔就當罅啦。 𠊎盡力咧啦，吼。 真个盡承蒙啦。會幫助窮苦人呢，還單淨窮苦人啊。 大家都辛苦啦。對天光日起誓，𠊎真實愛好好從前。𠊎係一日賺30，中10錢。恁仔還有20錢，好買食咧。一日中10錢。10日就有1元。100日就有10元了。恁仔無定著還做得分細人去讀書。 哎，想必死啦！你一隻月有幾多日賺得到30錢？人家連飯都無好食欸，會賭麼个錢？ 啊，該還有麼辦法？ 𠊎在該想，寶釵該日盡尾講个該兜話。 麼个啦？ 𠊎係想哦，係講𠊎去大埔。 做毋得啦！這種事想想。 哎，你先聽𠊎講啊！這下連漢義村在哪就毋知，無成愛細人仔跈等恁仔餓肚屎。 啊，工廠該片過去問。 𠊎昨晡日正去問過，恁久就無欠你。 啊，甘蔗田該片咩？ 你毋知甘蔗哪時收成个哦？今晡日就食這一息，天光日還毋知愛食麼个。阿爸，𠊎肚飢了。 毋怕啦，啊，阿爸摎你講，該位大人堵著半條賊仔个故事，聽忒就毋會肚飢了。啊，頭擺啊，有一隻賊仔，安做半條。 阿爸，阿姆你這幾日仰做恁樣轉啊？阿姆去買食个轉來啦。來來來，你兩儕乖乖睡，啊，睡醒就有好食了，知無？ 嗯。 來，乖乖睡，啊。醒來啊！ 嗯。麼个價數，仰仔測試，清楚無？𠊎愛看好，愛來熟悉環境。𠊎聽人講，你當硬頸，係無？你啊，愛較乖兜仔哦，無屎朏會皮痛哦。這搭位个男仔人摎屋下無共樣，你係使大錢个，知無？就係這細箱啊，關了就好。這間呢？落去啊！毋使愁啦，你就好好做幾年，到時愛買田買地，乜做得啊。起來。啊，叫麼个？恁呢麼个意思啊？還叫！又係等人鬧个中秋時節，寒風恬恬吹起，冬夜就會降臨。𠊎祈禱阿姆个路項，等等愛人个音訊，無法度平靜。𠊎愛為你歌唱，𠊎愛為你歌唱，你个無助个心，不安个魂靈，不再孤寂，不再孤寂。又係冷冷个早春時節，寒風恬恬吹起，冬夜暮色遠離。𠊎祈禱茫茫个岔路口，等等反叛个我影，再過響起。𠊎愛為你歌唱，𠊎愛為你歌唱，你个漂泊个心，憤怒个魂靈，終將安息，終將安息。這个手指調歌會予我想起伊舊時上尾啊淒慘的結局。 哎呀，就像一塊爛布仔，無價值个。